ถ้าฮักลูกก็พยายามนำลูกมายิน มาได้ยินได้ฟัง มันก็ต้องมีเรื่องราวและกุศโลบายต่างๆ อยู่นะเว้ย แม่นบ่ล่ะ ในการหลอก ในการกุศโลบายน่ะหลอกก็เด้อ จ้างมาฟังธรรมมั่ง อันนั้นนี่สิซื้อนั่นสิซื้อแน่นี่ให้เล็กๆ น้อยๆ ไปเรื่อยตั๊ว เพราะว่าอยากให้เขามาฟังธรรม เพราะว่าอยากให้เขามาปฏิบัติธรรม แม่นบ่ล่ะ ก็จั่งซั้นแหละ ผัวกับเมีย ถ้าพวกเฮาบ่อยากพลัดพรากจากกันจริงๆ มันมีเหตุแห่งความสมปรารถนาจนกว่าจะเข้านิพพานอยู่เด้ แม่นหยังล่ะ เหตุแห่งความสมปรารถนาแห่งความรัก เฮาสิบ่พลัดพรากจากกันเลยจนกว่าสิเข้าพระนิพพาน หนึ่ง มีศรัทธาเสมอกัน เข้าใจบ่ล่ะ มีศรัทธา มีความเห็นตรงกันเบิดทุกอย่าง สอง มีจาคะ มีความเสียสละเสมอกันอีก เวลาเฮาซ่อยเหลือแบ่งปันสิ่งนั้นสิ่งนี้ออก คือทานมันนี่แหละ มันสิบ่ขัดบ่แย้ง บ่ขัดบ่ง้างกัน นี่ เพราะว่ามันเป็นความสมรู้ร่วมคิด หรือมีจิตเจตนาอันหนึ่งอันเดียวกัน ศรัทธา จาคะ คำว่าศีล มีจิตใจที่บ่เบียดเบียนทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเสมอกัน ศีลเนี่ย เฮาเอาตัวใจ เฮาเอาตัวยอดมันเลยเด้นี่ บ่ได้ว่าห้ามฆ่าสัตว์ ห้ามลักทรัพย์เด้ ประพฤติผิดในกาม หรือโกหกนั่นนี่ จนถึงสุราและเมรยะเด้ เข้าใจบ่นี่ ศีลนี่เฮาเว้าตรงหัวใจมันเลย ตรงกลางใจมันเลย ถึงแม้นว่าการกระทำอันนั้นเป็นวิธีทำ เข้าใจบ่ล่ะ ที่ว่าฆ่าปูฆ่าปลาฆ่าเป็ดฆ่าไก่ พอได้อยู่ได้กินเป็นอาหาร ในระดับหนึ่ง ในระดับหยาบๆ เฮาอาจจะมีการฆ่าปูฆ่าปลา แต่ว่าเฮาบ่ไปฆ่าคน บ่ลักของคนตั๊ว แม่นบ่ล่ะ นั่นแหละ เหตุแห่งความสมปรารถนาแห่งความรักที่ไม่มีวันพลัดพราก จนถึงที่สุดแห่งพระนิพพาน มีศรัทธาเสมอกัน มีความเห็นลงรอยกัน เป็นหนึ่งเดียวกัน ไม่ขัดไม่แย้งกัน สอง มีจาคะ มีการเสียสละ ในความเสียสละนั้น มีการให้ทานวัตถุสิ่งของเป็นต้น ตลอดทั้งเสียสละเวลา เสียสละการงานของตัวเองออก เพื่อที่จะช่วยเหลือในสิ่งที่เป็นสาธารณกุศล วัดวาอารามต่างๆ ศีลก็คือมีเมตตาอยู่ในใจตัวเองแหละ รักผู้อื่นเสมอตัว รักตนเสมอผู้อื่น ไม่มีความคิดในการเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน สี่ มีปัญญาเสมอกัน มีความเห็นตามความเป็นจริงนั่นเอง เข้าใจบ่ล่ะ คำว่าปัญญาเนี่ย ความรอบรู้ในกองสังขาร เฮาฮู้จัก เฮาเข้าใจดีแล้ว เลยเฮาได้รอบรู้ในสิ่งทั้งหลายทั้งปวงที่มันมีความเกิดขึ้นธรรมดา แตกดับเป็นธรรมดา เห็นตามความเป็นจริงเป็นธรรมดา คำว่าปัญญานี่ก็ดี เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตามั่ง เห็นอยู่ รู้อยู่ แต่ว่าความรักมันจะบ่จืดจาง มันยังมีอารมณ์ทางกามทางเพศ เป็นของติดเนื่องอยู่ แต่ว่าถ้าทุกคนมีสี่ข้อนี่ มันก็สิเป็นไปนำกันตลอด หมายถึงว่ามีศรัทธาเสมอกัน มีจาคะเสมอกัน มีศีลเสมอกัน และมีปัญญาเสมอกัน แม่นบ่เสมอคักกัน มันก็บ่ขัดกัน แม่นบ่ล่ะ นั่นแหละ คนพวกนี้เกิดภพใดชาติใดไปเป็นหยังก็ไปเป็นนำกันนั่นแหละ ไปเป็นผัวไปเป็นเมียกันอยู่ตลอด คือยกตัวอย่างของพระมหากัปปินะ พระนางอโนชาครับ มีศีล มีศรัทธาก็เสมอกัน นั่น จาคะเสมอ ศีลเสมอ มีศีลและเมตตาก็อันเดียวกันนำกันนั่นแหละนะ แล้วก็มีปัญญาความเห็นตามความเป็นจริงได้เสมอ รอบรู้ในสิ่งทั้งหลายทั้งปวงเสมอ ตลอดหนึ่งอสงไขยแสนกัป บ่เคยพลัดพรากจากกันเลย และผู้ใดอยากสมหวังในความรักก็เฮ็ดคือเพิ่นเด้อ แต่ต้องพากันเพียรพยายามเข้ามาสู่การฟังธรรมปฏิบัติธรรมเด้ เข้าใจบ่ล่ะ เขาเจ้าเป็นแนวนั้นมาตลอด เกิดไปเป็นจักรพรรดิ 36 กัป เป็นผัวเป็นเมียกันอยู่คือเก่า ไปเป็นเจ้าฟ้า ไปเป็นกษัตริย์ที่เป็นประเทศราช ประเทศราชนี่แปลว่าบ่อยู่ใต้อำนาจปกครองของไผ เป็นเอกราชเฉพาะตน เข้าใจบ่ล่ะ บ่ได้เคยเป็นเมืองขึ้นของไผ 36 กัป เพิ่นน่ะ ไล่ไปไล่ไปเรื่อย เห็นไหม เป็นรุกขเทวดาก็เป็นคู่กัน แม่นเข้าสู่สวรรค์ชั้นต่างๆ ก็เป็นคู่กันตลอด เป็นมาจนเท่าสมัยปัจจุบันอันนี้ เป็นเศรษฐีก็ไปเกิดเป็นผัวเป็นเมียกันนะ ในสมัยพุทธเจ้าองค์นั้น องค์นั้น องค์นั้น องค์นั้นมาเรื่อยๆ แต่สิไล่เริ่มต้นที่เขาเจ้าบ่เคยพลัดพรากกันเลยนะ สมัยพระปทุมมุตตรสัมมาสัมพุทธเจ้า พระปทุม จักพระปทุมบ่ได้เลย ปทุมะ หรือพระปทุมนั่นแหละ จนเท่าพระพุทธโคดมก็มาเกิดเป็นพระมหากัปปินะกับพระนางอโนชา นั่นแหละ ผู้มีผิวพรรณดุจดอกอังกาบ ว่าซั่น มันเป็นจั่งใดดอกอังกาบ พ่อเล็กแม่น้อยรู้จักดอกอังกาบบ่ มันเป็นจั่งใดเหรอ มันเป็นคืออันกาบไผ่นี่บ่ นั่นแหละ เขาเจ้าก็เป็นคู่กันมา ในสุดท้ายแล้วเห็นบ่ มาเป็นผัวเป็นเมียกันในเมืองนั่นล่ะ แต่ว่าเขาเจ้าทำมา เขาเจ้าก็มีบริวารของไผของเราคือกันเด้ เห็นบ่ ของพระมหากัปปินะก็เป็นพันๆ ของพระนางอโนชาก็เป็นพันๆ นี่ ชักจูงชักชวนบุคคลผู้อื่น แท้สารานิยธรรมของเขาเจ้าบ่เคยขาด เห็นบ่ รู้จักสารานิยธรรมบ่ล่ะ ได้สิ่งใดมากะซ่าง ที่จะไม่แบ่งปันไม่มีเลย ได้อาหารมาแม้นิดหนึ่งก็แบ่งปัน บ่แบ่งปัน ได้ข้าวมาคำหนึ่ง บ่ปันคนได้ ปันมดได้ เข้าใจบ่ล่ะบาดนี้ เอาให้มดได้ เอาให้แมงได้ จั่งซี้นะ นั่นแหละ เอิ้นว่าสารานิยธรรม เขาเจ้าเฮ็ดมาแบบนี้เสมอกัน เฮ็ดมาตลอด ตลอด จนถึงสุดท้ายแล้วครับ บารมีมันก็เต็มนำกันเองนั่นล่ะ แล้วก็เกิดเวียนว่ายในเฉพาะพระพุทธศาสนาพร้อมเด้ เกิดมาก็ถึงต้องเห็นอยู่ในวงของพุทธศาสนา เป็นจั่งซั้น มีชาติหนึ่งอยู่ว่า ก็ไปเจอพระปัจเจกคือเก่าอยู่ไหม ในชาตินั้น จั่งซั้นก็มี แต่เป็นประเทศราช เป็นเอกราชของตัวเอง 36 กัป แล้วก็ได้ทำบุญกับพระปัจเจกตลอด ตลอดนั่นแหละ แล้วผู้ใดอยากสมปรารถนาในความรัก อธิษฐาน สัจจะอธิษฐานร่วมกัน เฮาสิรักกัน บ่ให้พลัดพรากจากกัน จนถึงที่สุดแห่งการเข้าสู่พระนิพพานก็ว่าไป เข้าใจบ่ล่ะ ต้องมีใจเป็นหนึ่งเด้ คนสองคนต้องมีหัวใจเป็นเดียวกัน มีความเห็นเสมอกัน เรียกว่าศรัทธาเสมอ จาคะเสมอ ศีลเสมอ และปัญญาเสมอ นั่นแหละ เฮ็ดจั่งซั้น เฮ็ดหยังก็ซ่าง คิดพ้อแต่กัน นั่นแหละ บ่คลาดเคลื่อนแน่นอนพวกนี้ บ่แม่นเฮาบ่เอาเด้ เว้านำพระพุทธเจ้าเด้นี่ นั่นแหละ เลยต้องอธิบายขยายความนำ แต่เว้านำพระพุทธเจ้าเพิ่นเว้าสั้นๆ เข้าใจบ่ล่ะ เฮ็ดอยู่จั่งซั้นล่ะ สุดท้ายมาพระมหากัปปินะกับพระนางอโนชาก็บรรลุอรหันต์ทั้งคู่ นั่นล่ะ แล้วพระกัสสปะกับพระนางภัททกาปิราณีก็เหมือนกัน นี่ คู่กันมาตลอดนี่ก็ดี เป็นจั่งซั้น จึงบอกว่าสิ่งที่มีค่าสูงสุด ถ้าผู้ใดฮักกันก็ให้นำกันมาแสวงหาธรรม มาฟังธรรม มาปฏิบัติธรรมเรื่อยๆ เมื่อมันเข้าใจกันแล้ว มันจิตใจตรงกันแล้ว มันบ่อยากพลัดพราก ก็มานำกัน โดนจั่งบ่พลัดพรากเนาะ ถ้าบ่มาก็จัก 2-3 ปี ป๋าแม่งโลด หาผู้ใหม่ แม่นบ่ล่ะ มันบ่ทันได้ขาดได้ ก็หาเอาผู้ใหม่ตั๊ว แม่นบ่ล่ะ คือตาสินลองเบิ่งแม่ เอาแม่งโลดแล้วเนาะ ตาสิน ถ้ามันเลิกได้ มันขาดได้ มันถอนออกมาได้แล้ว จากตัณหาราคะหรือตัวนั้นได้แล้ว มันก็อนาคามีพุ้นเด้ล่ะ แม่นบ่ อันนี้บ่แม่นติ แต่ตาจุ้ยลาวขนาดเมียลาวเฒ่าเตะเสพอยู่ ลาวก็จั่งหนักเลยเนาะ ตาจุ้ย ลาวก็ยังฮักยังแพงอยู่เด้ แม่นบ่ล่ะ ยังฮักกันแพงกันอยู่เด้ นั่นแหล้ว โอ้ย เตะเสพ กูเอาแม่งเด้ กูหาผู้ใหม่ เนาะ ตาสิน บ่เอาเด้ เฒ่า หน้าท้องอุดหูดอยู่แบบนั้น กูหาเอาผู้ใหม่เด้